근데 지금 제가 이거를 어떤 식으로 해도 네 어떤 식으로 해도 지금 조금 애매해요. 네 일단 치즈로 빼고 각야를 넣는다고 하셨는데 그것도 물론 중요하지만 네 지금 있는 애들을 빨리 얘네들을 성급을 시킨다는 생각으로 하시면 좀 더 재밌으실 텐데 이게 금방금방 성급이 가능하거든요. 네 PC에서 킹오파 어떻게 해요? 녹스로 하나요? 네 저는 녹스로 하고 있습니다. 블루스택으로 하실 수도 있고요. 네 근데 보통은 모바일로 하죠. PC로 할 이유가 방송 아니고서는 잘 없기 때문에. 그리고 음식 같은 것도 먹을 수 있는 건 다 먹여주시고요. 이것도 1년 여고인데 상견 한만까지는 괜찮은 것 같아요. 네. 왜냐면 성공치가 지금 성공치가 근데 좀 너무 낮아서. 명인당이요? 제가 그냥 알아서 해드릴게요. 상견 한만까지만. 여기까지 해서 이거 이렇게 올려주시고. 이거 딱히 정답이 있는 건 아니에요. 제가 이렇게 한다고 이렇게 따라 하실 필요도 없고, 그냥 저는 이렇게 하는 거를 추천드리는 건데, 이건 뭐 키우는 애들이 없으니까 그냥 다 비슷비슷하게. 네, 그냥 진짜 가끔 접속해서 하시는 것 같은데, 콜라님 같은 경우는. 파란 것까진 다 하는 게 좋지 않나? 저는 파란 것까지 했어요. 근데 지금 뭐 음식이 워낙 없으셔가지고 지금 몰아주는 애도 겨우 파란색이니까. 네. 근데 이렇게 게임을 하시는 분들이 은근히 많은 걸로 알아요, 저는. 그래서 뭐. 아이고, 너무 많이 눌렀다. 근데 뭐 이러다가 그냥 이러다 말고 이러는 거니까. 이건 뭐 그냥 분배? 그냥 어떻게 칭캔이 아직 없으셔가지고. 그래도 크리스는 되게 애정을 갖고 키워주시는 것 같은데, 이거 일단 얘부터. K-POP 끝났나요? 네, 진작 끝났습니다. 한참 됐어요. K-POP 사이슈 버그요? 그게 뭐죠? 저도 알려주세요. 사이슈 버그? 로버트가 없으시니까. 로버트가 세상에 없다니. 그 K-POP이 다른 사람들 거 뽑아주는 거였나요? 아니요, 제 거만 뽑는 거였습니다. 제 거 좀 많이 투자해서 뽑았어요. 힘들게. 말이. 네, 다른 사람들 거 하면 제가 감당을 못하죠. 네. 네, 감사합니다. 뽑긴 뽑았으니까 저도 그거에 만족하고 있습니다. 좀 많이 지금 메인 던전도 아직 안 도셨고 체력 구매도 안 하셨고. 저도 저 정도 급이라 캠 민망하네. 근데 이거 출석 1차가 이 정도까지는 아니시잖아요. 80레벨 오픈. 공캐가 많으시니까 그냥 공캐 위주로. 지금 체력도 아예 하나도 안 사셨어요. 하나 사셔야 되니까. 네. 퀘스트 이렇게 하시고 연금술도 한번 하시는 게 좋고. 이런 퀘스트를 다 신경 써서 해주셔야 되는데. 근데 뭐 이렇게 다이아는 많이 쓰셨어 오늘. 네. 쿨라님 계신가요? 혹시 주무시는 거 아니에요 또? 이 정도면 된 것 같은데 일단 지금 당장 뭔가 어떻게 해드리기에는 너무 멀리 와버렸어요. 네, 또 어떤 거 해드리면 되죠? 네. 빕 0에 62만 있다고요? 62만? 하나당 다 10만이 넘는다는 거네. 답이 없네요. 근데 이게 지금 하다 안 하셨다 그러셔서 이게 차이가 너무 많이 나는 거라 어쩔 수가 없어요. 그러니까
조각 수고 빨리 하는 법이요? 꾸준히 들어오셔서 골드 클럽 뽑기를 해주세요. 네, 골드 클럽 뽑기. 네. 근데 이게 신수업 가시더라도 꾸준히 하시기가 힘드시면, 네. 각성량이님이요? 네, 꾸준히 하기가 힘드시면 그냥 여기서 소소하게 즐기시는 게 나을 수도 있어요. 이게 각성량이님 덱이고요. 네, 네, 추천 챗 감사합니다. 어마무시하죠, 이분은. 마카님이 몇 정도시지? 36 서버 혹시 계신가요? 일단 당장 어떻게 뭐 하기보다는 꾸준히 하루에 체력 2번씩만 쓰셔서 다이아 모으시고, 네. 그리고 소탕 하셔가지고 캐릭터 등급 하나하나 올리신다고 생각하시면 될 것 같아요. 네. 지금 현재로서는 이게 골드가 있는 것도 아니고 막 이렇게 할 수 있는 게 한계가 있어서, 네. 그리고 여유 있으시면은 지금 캐릭터가 없는 게 좀 상당히 많은 편이시니까, 네. 빌리도 아직 없으시네. 빌리 이거 안 하세요? 이거 안 하시나? 하셨는데 이거 조각을 왜 안 모으셨어요? 이거 덱상담은 자주 하시나요? 방송할 때마다 거의 하는 편입니다. 근데 덱상담 방송은 거의 12시나 다 돼서 시작하고요. 그리고 신청을 어느 정도 받아서 그분들까지 해드리고, 네, 종료하는 방식입니다. 오늘은 신청이 마감돼서요. 죄송합니다. 네. 이게 계속 받다 보면은, 네, 받다 보면 제가 방종을 할 수가 없어서, 네, 다음 방송은 아마, 다음 주 수요일이 무슨, 그거지? 잠시만요. 달력을 좀 봐야 되는데, 달력을, 배터리가 없네. 다음 주 한 수요일쯤이나 목요일쯤에 다시 한번 방송할 수 있을 것 같아요. 아니면 그 전에 한 번 더 할 수도 있을 것 같고요. 울리님 쿨라 뽑은 가나요? 아니요, 저는 쿨라는 뭐 5,000 다이아에 준다 그래도 안 뽑습니다. 네, 가크 5성이라도 가려고요. 네, 좋죠. 이거 만능 조각 되시는 대로 가크 5성 투자해 주시면 좋을 것 같아요. 일단 길드가 어느 길드시지? 21 길드? 21이? 여기서는 수급이 힘드실 텐데. 5,000은 그냥 한 소리고요. 네, K 숙명의 8문 재료. 네, 5,000이면 그냥 하죠. 근데 뭐 5,000에 나온다는 보장이 없으니까 그건 그냥 농담으로 한 말이고요. 근데 딱히 400법을 하더라도 그 400법을 할 만큼 투자하진 않을 것 같아요. 울리님 역해를 싫어합니다. 그런 건 아닌데요. 근데 뭐 장기적으로 보면은 뽑아야 되긴 하겠죠. 네. 혹시 제 방송 오늘 처음 보신 분들은 그 유튜브에서 그 과거 영상들 다 보실 수 있거든요. 유튜브 검색창에 울린이라고 검색하시면, 네, 울린 유튜브라고 하나 뜹니다. 그럼 거기 보시면은 킹오파 관련 영상들과 각종 게임 영상들 올라와 있으니까요. 뭐 워크래프트도 있고 하스스톤도 있고 스타2도 있고 뭐 이것저것 있습니다. 네, 롤도 있고요. 뼈대님은 마지막 차례신데, 지금 쿨라님 했고 뿡땅님 했고 수레기님 차례, 그 다음 우인부님 차례, 그 다음 뼈대님입니다. 네. 예전에 지코님이 한창 덱자랑 전섭 1위 할 때도 암묵적으로 마카님이 전투력 더 높았다던데, 원래 진짜 강자는 조용히 말이 없는 법이죠. 진짜 강자는 그렇게 막 부산스럽지 않아요. 익을수록 머리를 숙인다고? 잘 모르겠네요. 활동하시나? 되게 겸손하신 스타일이신 것 같아요. 네, 지금은 뭐 게임도 잘 안 하시는 것 같은데, 지코님은. 네, 쿨라님은 일단은 뭐 여기까지 하면 될 것 같아요. 네,
그때 약간 제가 그분이 게임을 하시는 방식에 있어서는 딱히 비판하고 싶은 건 없었는데 너무 이렇게 과시욕이 심하다 그래야 되나? 그런 건 좀 저는 좀 안 좋게 봤었어요. 그때 당시에는. 근데 뭐 그거보다 더한 사람이 정말 많았죠. 네, 아시는 분들은 아실 겁니다. 수레기님, 이거 닉네임이 약간 좀 읽기가 좀 그런데, 네, 수레기님 매니저 드릴게요. 네, 그 매니저 채팅으로 적어주세요. 올림 덱은 언제 볼 수 있나요? K 뽑은 거 구경하러 왔는데, 저 방종하기 전에 제 덱으로 들어가서 보여드립니다. 지금 수레기님 안 계시니까 잠깐 제 거 들어가서 스킬만 좀 찍을게요. 제 거 지금 잠깐 들어가서. 수레기님 안 계시는 것 같은데? 다 주무시나? 제가 너무 오늘이 또 주중이라. 네, 아기 K입니다. 잠시만. 네, 여기 거기다 적어주시면 돼요, 수레기님. 네, 적어주세요. 저 불덱입니다. 네, 보고 있어요. 거기다가 적어주세요, 레기님. 네큐 가시나요? 뭐 갈 수 있는 다이아가 있으면 갈 텐데 다이아가 없습니다. 저는 불캐 5, 로버트까지 해서, 로버트는 아니죠. 네, 교과서적인 불덱. 제가 왜 들어왔냐면 이거 스킬 찍으려고. 애기 이제 다이아 모아야죠. 울리님이랑 제 덱이랑 똑같아요. 아, 그래요? 전투력이 오른 맛이 있는데 그래도 금방금방 오르네요. 네. 네. 화면 잠시 가리고 이제 수레기님 아이디 들어가겠습니다. 네, 접속이 됐습니다. 뭐야, 어디 가셨어? 수레기님 안 계시는데? 나가셨나? 튕기셨나? 매니저에 안 계시는데 방송에서 아예 나가신 건가? 계시네요. 매니저에서만 내려가셨구나. 어떤 거 위주로 봐드리면 되죠? 일단 매니저 다시 드리고. 네, 얼마든지 물어보세요. 저 간간히 계속 덱 상담하면서도 질문 같은 건 대답해드릴 수 있습니다. 네. 수레기님 궁금하신 사항을 일단 공카만 보고 키운 거라 전체적으로. 그래도 게니츠 오로치 있으신데? 게니츠 오로치 5성5성이면은 일단 오로치 등급이 아직 안 됐구나. 이거 뭐 빨리 등급해서 견석의원까지 올려주시는 게 좋을 것 같고요. 네, 이번 퀘스트 때 견석의원까지 좀 올려주시는 게 좋을 것 같고, 이거는 20 찍어주시는 게 좋아요. 클론전도 그렇고 여기저기 다 좋습니다. 동상 같은 경우는 뭐 여기 백은상 사있는 건 왜 그런지 모르겠는데, 황금상 이거 황금상으로 전부 다 구매해주세요. 모든 애들 다 황금상으로 구매하시면 전투력 30만 가까이 되실 거예요. 네, 지금 동상 있는 걸 전부 다 황금상으로 갈아야 되거든요. 네, 지금 골드가 좀 많이 부족하니까. 로보트 빼고 사이슈 넣어야 되나요? 그런 거는 이제 좀 선택인데, 넣고 싶으시면 넣으시는 건데, 지금 로보트가 뭐 6성에 유니크 1 정도면 네, 괜찮은 것 같고. 신기 같은 경우는 네, 신기 조금 여유 있으시니까 고공 만땅 찍어주시고 다른 것들도 다 투자해 주시는 게 좋을 것 같아요.
동상 더 뚫린다는 루머가 있음. 더 뚫렸으면 좋겠습니다. 저는 뭐 대사까지 사긴 샀는데 그래도 더 뚫리면 좋을 것 같아요, 개인적으로. 그리고 진영 같은 경우는 뭐 이것도 이렇게 잘 찍고 계신데, 여기 있는 이 오른쪽에 있는 4개 있잖아요. 이 4개부터 10씩 찍어주시는 게 좋을 것 같아요. 4차 첨부 지금 이거 한 칸 올라가면서 여기 자리가 생겨서 언젠간 나올 것 같긴 해요. 그때 짬뽕님이셨나? 그 전원별로, 전원 4종류 있잖아요. 그 전원별로 하지 않을까라고 생각하셨는데, 네, 그거 되게 유력한 것 같은데, 그 가능성이 높은 것 같고, 오이 같은 경우는 지금 여기 이렇게 피해 이렇게 하나만 이런 거는 조금 찾아서 메꿔주시면 좋을 것 같고, 여기 지금 이거보다는 여기 이걸 좀 더 중요시하는 게 좋아요. 네, 첫 번째 스킬보단 두 번째 스킬이 좀 더 효과가 좋기 때문에. K 무각 다이아 얼마나 써야 되나요? K 무각은 뭐 아직 뭐 이벤트가 나온 것도 아니니까 잘 모르겠습니다. 그리고 이런 거 한 30에서 50 정도까지는 해주시는 게 좋습니다. 폭내 설명에 있는 기호는 그거 생긴 걸 보면 돼요. 그 뱀 전원일 겁니다. 네, 뱀입니다. 기본은 뱀이고 거기에 현무 추가. 네, 이거 지금 오이정화가 되게 많으니까 이런 거 좀 꾸준히 투자해 주시면 좋을 것 같고, 유니크 위주로 투자해 주세요. 그거 말고 딱히 전원 신기 뭐 봐드렸고, 전투력이 지금 좀 많이 낮으신 거는 동상을 안 샀기 때문에 그런 거고, 네, 오이종화는 어떻게 모으죠? 이게 여기저기서 다 모여요. 뭐 쟁패 상자든 쟁탈전 상자든 뭐 다. 네, 짱형님 좋은 밤 되세요. 여기저기서 나오고요. 이거 지금 여자의 방정식 이렇게 하실 게 아니라 다른 것들 이거 24레벨까지 올리셔야 돼요. 여자의 방정식 높이 올린다고 해서 좋을 게 없거든요. 네, 이거는 멈추시고 루갈의 거만함 김관장 이거 네 24부터 해주시는 게 좋을 것 같아요. 네, 온갖 버프들이 있기 때문에 신경 써주시는 게 좋고, 네, 그 정도? 더 궁금한 거 있으신가요? 제가 되게 속사포처럼 말하긴 했는데 지금 조금 건드릴 게 많은 덱이에요, 이거는. 네, 되게 할 수 있는 게 많아요. 그리고 이거 있잖아요, 이거는 다 까시는 게 좋아요. 네, 골드 엠블럼 나오는 건 다 까시는 게 좋고요. 이거는 뭐 가게아를 쓰실 게 가게아나 레오나를 키우실 게 아니라면 이것도 까시는 게 좋고요. 이거 까셔야지만 성장을 좀 많이 하니까. 그리고 보석 상자도 이렇게 되게 많이 모으셨는데 2700개 이러면 성장이 느려질 수밖에 없어요. 네, 등급업 같은 것도 할 수 있는 게 있는데 안 하신 게 있는데, 네, 뭐 레벨 더 올라서 80레벨 때 보석 상자 교환하시는 것도 하나의 방법이고, 아니, 모든 상자 다 까는 건 아니고요. 까야 되는 상자가 있어요. 일단 길드전 상자는 전부 다 그냥 각성 크리스로 교환하시는 게 맞고요. 이런 건 까야죠. 네, 이거는 까야 됩니다. 그리고 이것도 뭐 타이밍 맞춰서 까야 돼요. 이거는 뭐 그냥 까는 거고, 무조건 까는 거고. 네, 지금 이렇게 잔뜩 쌓아두신다고 도움이 안 돼요. 네, 깔 건 다 까야 됩니다. 길드전 보물상자 빼고 그냥 다 까셔도 되는데 이 보석 상자도 조금 애매하고. 네, 루갈 봉인석도 있으시네. 그 정도? 더 궁금한 거 있으신가요? 네, 까셔도 돼요. 지금 까나 나중에 까나 똑같아서. 패치된 쟁패 상자는 왜 안 까요? 저도 그래서 까시라고 말씀드렸는데 제가 까긴 좀 그러니까 무과금이시네요. 두루마리는 몇 개 정도 놔두고 팔아야 되나요? 저는 꼭 필요하지 않은 이상 그냥 비자금처럼 놔뒀다가 파는 게 좋을 것 같은데, 굳이 포기 까보라고요. 이게 제게 아니니까 제가 맘대로 막 까기가 좀 그래가지고, 까도 되는 거는 제가 진짜 다 까드리고 싶긴 한데, 네, 근데 모아두시는 이유가 있는 것도 있어요. 보석 상자 같은 경우는 좀 더 상위 티어 보석으로 교환하기 위해서 모아두시는 걸 수도 있고, 까주시라고요. 각성 야시로나
그거 안 하세요? 각성 야시로나 레오나 안 키우세요? 클법이요? 이거는 나중에 이벤트 때 하면 좋으니까 이거는 놔둬야죠. 이거는 쓰면 안 됩니다. 가게아랑 레오나 하실 거 아니면 제가 다 안 키워요. 다 까겠습니다. 일단 이거부터 열쇠 4개, 도시락, 각성석 하나, 140만원. 우와, 신규화석 1000개. 이것도 까고, 좋구요. 까고, 그리고 이것도 다 까고요. 와, 진짜 많다. 방금도 신규환석 600개 나왔어. 네, 이것도 까고요. 이거 화염 엠블럼. 근데 골드 획득 이벤트 그거 기본적으로 날짜가 길기 때문에 1200만을 무조건 합니다. 상관없어요. 이거 골드 이벤트 사실상 진짜 다 할 수 있기 때문에 이거는 하면 안 되죠. 이거는 K 교환이니까 이건 하면 안 되고, 이거는 엠블럼이니까 해도 되죠. 네, 진짜 깔 거 다 까겠습니다. 이거 루갈 폭주의 요리 봉인석 8개, 4개 나왔어요. 게이득, 화염도 게이득이고, 루갈 하나 64개. 이거 뭐 10개씩 까는 게 좋다는 설이 있던데 그냥 까겠습니다. 바이스 뭐야, 이렇게 안 나와? 3개밖에 안 나올 수가 있어. 이것도 다 까고, 맨 위에 골드 엠블럼이요? 제가 안 깠어요? 까야죠. 골드 엠블럼도 이거 까야죠. 이것도 까고, 음식도 다 까고. 상담 받고 싶다고요? 저 오늘은 신청이 마감돼서 죄송합니다. 도시락도 다 까고, 음식도 다 먹이고. 네, 이렇게 모아두면 성장할래야 할 수가 없는 겁니다. 이거는 좀 애매한데, 이거는 까야지. 네, 돈도 많아졌죠. 이거는 지금 좀 약간 애매한데, 네, 12, 13자질 격투 상자 까도 돼요. 어차피 중국 서버도 지금이랑 똑같은 격투밖에 안 나와서 그냥 까도 그만, 안 까도 그만입니다. 오로치 등급업할 보석 됐겠네요. 그렇겠네요. 네, 되죠. 네, 그 정도. 다른 뭐 등급업이나 이런 거는 음식 같은 것도 다 먹여주시고요. 네, 보석은 네, 내비뒀습니다. 동상만 다 사드릴까? 이거 동상 사드리면 전투력 되게 많이 오르는데. 네, 뭐 제가 하기보다는 직접 하시는 게. 음식이랑 신기, 네, 이거 지금 제가 다 올리기에는 동상 사드려요? 동상만 사드리겠습니다. 그러면 다 살 수 있나? 전투력 오르는 거 보이죠? 1000? 두루마리 뭐 뒀다 까면은 조금 더 이득이긴 한데, 굳이 뭐 그 정도 몇천원 차이라 중요하지 않습니다. 그냥 까셔도 돼요. 일단 기캐 하나, 기캐 둘, 공캐니까 방어는 뭐 어차피 사긴 사야 되는데, 안 키우는 것도 다 사야 돼요. 네, 키우는 거 안 키우는 거 상관없습니다. 동상은 그냥 제자 등급은 무조건 다 사신다고 보시면 돼요. 이건 다 황금상이고. 네, 360 계속 오르죠. 전투력이 1500, 1700, 1300, 300 됐고. 방패, 이것도 사야 되는데 지금 약간 방패는 좀 뒀다가, 우선 있는 골드로 다 살려면은 우선순위로 해야 되니까. 오리정화 상자, 네, 까야죠.
여 아래 있는 제자도 나중에 여유 있을 때 사세요. 황금 도금. 말이 많아 사면 되나? 아니, 말이 클릭이 안 됐네. 오씨, 다이아로 살 뻔했어. 제가 안 산 것들도 나중에 다 사주세요. 지금 일단 전투력 보이는 것만 일단 다 샀는데 한 2만 올랐죠? 네. 네. 도금 제자상도 사야 된다고요? 이런 거요? 네, 다 사주셔야 돼요. 여유 있을 때. 지금 말고. 지금 당장은 네, 괜찮아요. 현재 이 정도만 됐어요. 이 정도면 됐어요. 네, 그래도 다이아도 꽤 있으시고, 네. 앞으로 성장 가능성은 있으시니까. 네. 이 정도? 수레기님은 이 정도면 된 것 같고. 네. 다음 분 넘어가도 되겠죠? 다음 분이 우인부님 안 계신가? 우인부님 계신다. 우인부님 매니저 드릴게요. 네네. 우인부님 매니저 채팅으로 적어주세요. 우인부님 다음에 뼈대님이고, 그리고 음악 한 곡 들려드리고 방종입니다. 네, 화면 가릴게요. 화면 보이시는지 안 보이시면 좀 말해주세요. 살짝 보인다고? 이상하네. 이렇게 지금
아, 네. 우인부님은 힘들 것 같아요. 네. 매니저 채팅으로 말씀하셨는데, 좀 안 되는 상황입니다. 네. 우인부님은 건너뛰고, 마지막으로 뼈대님 해드리고, 뼈대님 안 계시나? 못 찾지, 내가? 뼈대님 가셨나? 방금 전까지 계셨는데, 뼈대님. 어떡하지? 방종각인가요? 안 계시면은 어쩔 수 없이 제가 뭐 다른 한 분을 더 받게 되면은 그것도 약간 형평성에 어긋나니까, 네, 신청하신 분들이 만약에 없어지면 저는 그냥 마무리 하거든요. 혹시 더 하실 말씀 있으신 거나 궁금하신 거 있으시면은, 근데 안 오시나? 막판에 두 분이, 한 분은 로그인이 안 돼서 못하고, 한 분은, 여드님, 네, 오셨다. 오셨네. 네네. 매니저 드릴게요. 매니저 채팅으로 적어주세요. 그리고 궁금하신 사항들이랑 봐주셨으면 하는 파트 말해주시면 봐드리겠습니다. 아이고. 한서브는 크리 패치 따로 안 한 것 같아요. 원래 동시에 해야 되는데. 네, 화면 가릴게요. 진짜 힘들게 들어왔습니다. 아까 그리고 방금 전에 우인부님이셨죠? 전 차례가 우인부님 나가셨나? 어떡하면 좋아. 우인부님
아니 아까 우인부님 로그인이 안 됐는데 우인부님 로그인 안 된 이유를 제가 그 뼈대님 걸 접속하면서 깨달았거든요. 생년월일을 그 제 생년월일이라고 치면은 제가 9일04인데 그거를 네 1991년이라고 써야 되는 건데 그냥 제가 아까 적어주신 거 그대로 그러니까 1000자리랑 100자리를 떼고 해가지고 안 됐더라고요. 네, 아 문텔님 반갑습니다. 네, 뽑았습니다. 이건 제 계정은 아니고 아 참 화면이 지금 지금 덱상담 중인데 네 뽑긴 뽑았습니다. 근데 너무 다이아 송을 많이 해서 뽑았어요. 네, 감사합니다. 뼈대님 어떤 거 위주로 봐드리면 될까요? 전체적으로 알겠습니다. 덱이 일단 완전히 무과금이시고 저랑 거의 비슷하시네요. 치즈루랑 그 각쉘만 달랐는데 일단 가장 중요한 게 전원이죠. 전원을 일단 16까지만 찍으셨고 견석의온을 전혀 안 찍으셨는데 그 16이 이게 경기장 선필 기준이 16이고요. 네. 20을 올려야지만 그 쟁탈전에서 선필을 쓸 수 있거든요. 그래서 무조건 그 20까지 찍어주시는 게 중요하겠고요. 이번에 전원 올리는 퀘스트 있잖아요. 뭐시냐. 여기 전원 레벨업 퀘스트가 있으니까 이거 하시는 겸 견석의 혼도 많이 찍어주시면 좋을 것 같은데 골드가 없으시네. 골드가 너무 부족하시네. 네, 지금 급선무는 흑곰 전원인 애들 전부 다 20 찍어주시는 거랑 그리고 견석의 혼 찍어주시는 겁니다. 견석의 혼이 그 전투력이 상당히 많이 올라요. 그리고 이거 경기장 하실 거면 독초의 혼도 어느 정도 찍어주셔야 됩니다. 네, 이게 지금 아주 시급하고요. 그리고 동상 같은 경우는 다 황금상으로 바로 사주셨는데 좋습니다. 동상은 좋고요. 명인당도 뭐 잘 분배하셨네요. 네. 네, K 뽑았습니다, 사쿠이님. 마음대로 해버려서. 그리고 그 데미지 감면율도 만땅 찍으셔야 돼요. 욕을 왜 하나요? 제가 욕 안 합니다. 네. 이거 데미지 감면율도 만땅 찍으셔야 되고, 그리고 치명타 저항도 다 찍어주셔야 됩니다. 네, 마로니님 좋은 밤 되세요. 네. 늦게까지 시청해주셔서 감사합니다. 네. 혹시 새로 오신 분들 중에서 추천 안 하신 분들은 추천 한 번씩 부탁드리고, 즐겨찾기 안 하신 분들도 즐겨찾기 부탁드려요. 일단 신기는 지금 뭐 투자된 상태에서 그 퍼센테이지부터 일단 끌어올려 주시는 게 좋을 것 같고, 그리고 첨부는 이거 좀 심각한데, 네, 이거는 좀 심각한데 여기 보시면 여긴 퍼센테이지고 이건 절대값 수치잖아요. 네, 이것도 절대값 수치고 초기화요? 아니, 초기화할 것까지는 아니고요. 요거가 지금 정말 중요하거든요. 뒷라인 격투가 데미지율 상승, 이게 엄청 중요한데 이거를 안 찍으셨네요. 이 오른쪽에 있는 4개 있잖아요. 이 4개는 가장 우선순위로 찍어주셔야 됩니다. 네, 그리고 여기는 뭐 괜찮고 여기도 뭐 괜찮습니다. 지금 이 진영이 지금 가장 급선무예요. 이거부터 찍어주세요. 네, 이거부터 10 찍어주시는 게 중요할 것 같습니다. 신기 첨부 봐드렸고, 명인당은 뭐 잘 하셨고, 동상도 잘 하셨고, 오이 같은 경우는 오이 같은 것도 이것도 보라색 하나만 여기다 껴주면은, B만 껴주면은 이게 활성화가 되는데 보라색 B가 없나? 없네요. 여기 이거 있네. 네, 이런 거 그냥 피해를 넣는 게 좋죠. 여기에 이런 거 넣어주면은 전투력이 상승하니까, 아래도 이런 거 넣어주면은 보라색 되니까, 이런 거 조금씩 신경 써주시면 좋고요. A도 피해를 넣으면 좋으니까. 여기도 피해 A로 넣어주고, 네,
전면이라도 A 넣어주고, 오로치도 몇 조각 안 남았는데, 오로치요? 많이 남으셨는데? 아, 이거는 오래 걸리셔요, 이거. 이틀에 한 조각이잖아요, 정상대전에서. 그러면 지금 대략 40조각 정도 있어야 되니까 80일 넘게 걸리는 거라서 거의 3달 걸리는 겁니다. 네. 이거 뭐 천천히 하세요. 네. 아, 전 몇 조각 안 나오셨다 그래가지고 한 2-3조각 남은 줄 알았는데. 네. 일단 네. 오로치는 글쎄요. 지금 현재 덱에서 딱히 오로치가 이렇게 어울리는 조합은 아니에요. 네, 이건 수령해주고. 그냥 이오리 숙명이라고 생각하시는 게 좋지 않을까 싶어요, 저는. 그리고 격투가전기는 이건 뭐 다 제 생각이지만 김관장이 정말 좋거든요. 김관장 24레벨과 15레벨에 있는 게 정말 좋아서 재채가 나와 잠시 마이크 껐습니다. 네, 김관장 또 재채가 나올라다 마라. 네. 네, 그냥 이 김관장을 좀 해주시면 좋을 것 같아요. 이벤 굴리고 그러면 이벤이요? 이벤을 왜 굴리죠? 네. 아, 이벤 오로치요? 그죠? 그래도 한 3개월 정도는 걸리죠. 2-3개월. 빠르면 2개월. 네. 체력 구매를 안 하셨네. 아, 진짜 뼈대님 무과금이라도 다이아 아끼시는 거요. 제가 이해하지만 그래도 진짜 다른 것보다도 체력 구매 이외에는 꼭 해주셔야 됩니다. 네, 경기장도 안 하시네. 경기장 이거 만능 조각도 이거 챙겨주시는 게 좋은데. 네. 이거 다이아를 모으신다라는 취지는 정말 잘 알겠으나 그래도 이렇게 하면 너무 효율적이지 못하거든요. 네. 해주셔야 된다고요? 아니, 직접 하셔야 돼요. 이건 체력 구매해서 소모하시고 이런 거는, 네. 그니까, 네. 300다이아 소모 또 하셨네, 어떻게? 뭘로 300다이아를 소모하신 거지? 설마 오이 뽑으셨나? 아, 아닌데. 뭐 하는데 다이아 쓰셨지? 네. 기왕이면은, 체력 구매 2회랑 경기장은 꼭 해주세요. 연금은 하셨고, 연금은 이미 하신 걸로 나오고, 그 정도? 일단 가장 급선무는 골드 생기는 대로 전원 20, 이거, 흑곰 전원 20 찍어주는 거랑 견석의 혼, 이 전원들 조금씩 신경 써주시는 거. 그리고 무기 이거 아예 안 하셨네? 이거 왜 안 하셨지? 왜 이렇게 적지, 이게? 누구한테 주신 거지? 왜 이렇게 이상하네. 시탑을 안 도시나? 시탑 뭐 이건 못 올라간다 치더라도 아니 왜 이게 이렇게 부족하죠? 다른 캐릭터를 막 90까지 찍어주셨나? 그건 아닌데. 가방이요? 가방을 봐야 되나? 가방 딱히 이렇게 막 깔게 많거나 그렇지도 않아요. 출석 1차 191차 초반에 시탑을 안 도시는데? 아, 그런 것 치곤 좀 너무 이상한데? 거의 믿을 수 없는 수준인데. 이거 일단 주덱에 있는 애들은 다 이거 꾸준히 해주셔야 되거든요. 이거 해주셔야 돼요, 이거. 아, 많이 있으신가 본데? 몇 개나 있으신 거지? 이걸 아예 안 하셨네. 와, 이것도 비급 엠블 엄청 많으시네. 이거 약간 밸런스 맞추셔서 주덱에 있는 애들은 네, 다 올려주세요. 저 이거 지금 제가 다 해드릴 수는 없고, 네. 지금 아예 안 돼 있는 애들 너무 많은데, 패치된 걸 제가 알고는 있었는데, 여기 이렇게 딱 떴을 때 26개밖에 안 뜨길래, 어마무시하게 많으시네. 와, 진짜 이거는 덱상담하는 보람이 있는 덱이긴 하다. 진짜 이거 제가 골드도 얼마 없으셔서 이건 지금 다 해드릴 수도 없고.
네, 이거 안 하시는 거 진짜 커요, 이거. 네. 도안 300개요? 도안 300개는 뭐 그래도 그렇다 쳐도, 아, 이건 저도 이 정도 있어요. 이거는 괜찮은데 지금 이게 이렇게 있다라는 게 심각한 거죠. 8만 대장경급이네. 아, 도안은 뭐 그냥, 네, 나중에 비자금이라 치더라도 도안 팔아서 이거 하라고요? 제가 해드리기보다는 직접 하시는 게. 아, 네네네. 직접 하시는 게. 아, 이거 좀 심각하긴 하다. 이거 진짜 너무 많이 모으셨어요. 뼈대님 이거 약간 그러신 분들 있어요. 이걸 여기다 써야 되는지 정확히 모르겠어서 투자 안 하시고 그냥 기다리시는 분들. 뭐야, 왜 노래가 멈췄어? 저만 노래가 멈췄나요? 아, 제 이어폰이 꺼져 있었네. 헤드폰이. 아유, 뭐 멍청해서요. 그거 모르셔서 그런 건데, 저도 좀 그래요. 처음 모바일 게임 같은 거 하잖아요. 그럼 막 이렇게 어떤 캐릭터한테 투자해줄 수 있는데, 얘한테 투자하면 이거 망했단 소리 들을까봐, 아껴두는 거예요. 그냥, 이게 여기다 투자하는 게 합당한지, 네. 그거를 확실하게 알 때까지는 쓸데없는 짓을 하지 않는 거예요. 근데 지금 뼈대님은 정보가 부족하시다 보니까, 이걸 여기다 써도 되는지를 모르신 거죠. 근데, 일단 뼈대님 거 덱상담은 이게 다거든요. 지금 제 걸 보여드릴게요. 제가 어떤 식으로 했는지. 이거는 진짜 심각해요. 그리고 각성석도 지금 21개 있으시잖아요. 네. 지금 골드가 없으셔서 그런데 도안 조금 파셔서 이거 적당히 올려주시고 6캐릭터 대충, 네, 지금 있는 거 하시면은 한 70 이상까지는 하실 수 있을 것 같은데. 그리고 각성도 이것도 지금 방어구 다 일각씩 되어 있는데 앞라인에 있는 캐릭터들부터 진영을 보면, 뭐 진영은 뭐 그렇다 치더라도 앞라인에 있는 캐릭터들부터 좀 해주세요. 네. 뭘 하라는 거야? 네, 앞라인에 방어구 이거 각성석을 박아주세요. 네. 제가 176일인데 저건 심각하긴 함. 지금 190일 차신데, 네. 가크도 오로치 엠블럼 먹었나요? 그렇네요. 이게 또 엠블럼은 어떻게 또 이렇게 잘 드셨어? 쾌남하고 공수도도 있고, 쿄가 조금 부실하네. 그거 말고는, 네. 이 정도? 대박이네. 지금 다음 뼈대님 다음 방송에서 제가 말해드린 것만 최대한 해주시고 다음에 또 한번 신청을 해주세요. 그때 좀 변화된 걸 볼 수 있을 것 같으니까. 네, 지금 할 수 있는 게 진짜 무궁무진한데 골드가 없어서. 네. 진짜 많이 성장할 수 있어요, 이거. 그래도 동상이나 다른 거는 자료를 찾으셨는지 진짜 잘 하셨거든요. 딱 골드 비싼 것까지 다 사주시고 다 황금상으로 사주시고, 네, 골드만 있으면 진짜 엄청나게 성장할 수 있는데, 그래도 뭐 지금 딱 이렇게 막 전투력이 엄청 낮은 건 아니에요. 저희 길드에 레벨 88이신데 전투력 27만이신 분도 있어요. 네. 네, 드론마리 판매는 맞아요. 문텔님 말이 맞는 것 같습니다. 그러면은 여기까지. 중섭 언제 깔아주실 거예요? 중섭 제가 준비를 못했습니다, 짬뽕님. 제가 다음 방송에는 꼭 중섭을 깔아서 짬뽕님 덱상담을. 아니 근데 그것보다 제가 짬뽕님 방송에 가서 하는 게 낫지 않겠어요? 그냥? 그게 나을 것 같은데. 뭔가 주객이 전도된 느낌이라서 좀 그런가? 네. 일단 그러면은 로그인을 제 걸로 해놔야지만 다음에 들어올 때 제 걸로 접속이 되니까 화면을 네, 제 거고요.
짬뽕님 섭쟁 일쟁 상자 엠블럼 교환 형식 패치는 4월 21일에 됐고 상자 쿨타임 패치는 4월 28일에 됐네요. 찬일이님 말씀대로라면은 그걸 보고 그럼 한국 서버도 그 엠블럼 패치하고 일주일 뒤에 크리 패치가 되겠구나 라고 생각할 수 있는데 한국 서버는 그렇게 하지 않죠. 네. 근데 한국 서버는 언제 할지. K 구경 좀 시켜주세요. K 뭐 애기 K라서요. 일단 오이는 다 최우선 순위로 먹여주긴 했는데, 네, 이렇게 좀 투자를 잘해주긴 했는데, 그 장비를 일단 요 암흑보석이 부족해서 못했고요. 이 암흑보석은 금방 수급이 돼서 빨리빨리 해줄 수 있을 것 같아요. 그리고 각성석이 워낙 많이 들어서 지금 각성은 못해줬고 강무가 있으셨네요. 네, 강무는 저번에 그 만다이아 정도 주고 했었습니다. 이벤트 때. 파이터 비급은 있고 화염 엠블럼은 없습니다. 화염 엠블럼 지금 사이슈도 없고 일단 K 것 하나 나오면 K부터 줘야겠죠? 그쵸. 어차피 K를 키울 생각이었으니까. 그리고 육성까지 해줘서 스킬도 지금 15씩 오르네요, 전투력이. 이거 언제 찍어주지, 진짜? 네. 각성석하고 오유 황금색이 어떻게 그렇게 많죠? 각성석은 딱히 많은 거 아니에요. 저는 각성석을 이렇게 서버 쟁패 아니지? 정상대전에서 각성석을 교환하진 않았거든요. 네. 그리고 뭐가 많다고 하셨지? 오유 황금색은 그냥 보통입니다. 서버 쟁탈전에서 교환하고 그냥 이벤트 때 얻고 이런 거 다 해서 이 정도고요. 50개 조금 넘어요. 많은 건 아닙니다. 유니크 1이세요? 저도 이제 곧 유니크 1이 될 수 있을 것 같아요. 이거 내일이면. 정상대전에선 뭘 구매하세요? 초기에는 사이슈 하이델은 구매하다가 지금은 그냥 오로치만 구매하고 있습니다. 무과금으로 뽑은 거 자체가 대단하죠. 뭐 그렇게 생각하실 수도 있는데 요즘은 뭐 저는 그게 딱히 좋진 않지만 막 다이아 원기용 모아가지고 보스만 뽑으시는 분들이 은근히 많아가지고 네. 뽑은 거 자체가 대단하다기보다는 이제 키워가지고 얘가 제 역할을 할 수 있게 됐을 때 괜찮아지는 거죠. 맞아. 길드 던전이 끝났을 텐데. 못 깼어, 이걸. 아깝다. 깨면 이제 이 보석 상자가 나오니까. 가크님도 되게 많이 투자하셨네요. 저도 2000다이아 남고 후달렸어요. 와, 진짜 동병상련이네요. 울리님 업적 중에 길드 던전 보스 막타 치는 거 신경 써서 하시나요? 아니요, 전혀 신경 안 쓰고 있습니다. 그거 막타 치려고 기다리는 거 자체가 스트레스라. 어딨지? 한 번도 못했어요. 이거 그냥 월초에나 조금 신경 써서 월초에 하면은 할 수 있거든요. 그때나 하지. 이것만 계속 보고 있을 수가 없잖아요. 제가 그냥 들어가서 한 7% 남았네 했는데 좀 한참 있다 들어가면 끝나 있고 뭐 이러니까. 조금 더 모으셨다가 5성까지 찍으실 수 있을 만조가 모이면 투자하시는 게 어떨까요? 저는 근데 6성 찍을 수 있어가지고 투자해주긴 했는데 만능 조각을 이제부터 다시 또 새로운 마음으로 모아야죠. 지금 487개 썼네요. 장비주 상자 조각 진짜 좀 저도 절실한데. 햄족 통조림 좋구요. 이거 살까? 황금보석이 좀 부족하긴 한데
골드로 사긴 아깝고. 출석 며칠 차네요. 출석은 238일 차네요. 네. 지금 벌써 2시가 넘었으니까 이제 방종을 하겠습니다. 음악 한 곡 들려드리고